আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমি এখন এমন একটা জায়গাত আছি, সিলেটর খুব গুরুত্বপূর্ণ একটা জায়গাত আছি। জায়গা লইয়া আজকে ভিডিও বানাইমু। এনে কিছু খুব সুন্দর সুন্দর জিনিস আছে, ফুটপাত লইয়া, ফুটপাতে খুব সুন্দর সুন্দর ব্যবসায়ী ভাইয়েরা সুন্দর সুন্দর জিনিস বেচরা, বা বাচ্চা কাচ্চার যে ছোটো ছোটো কাপড় আছে, কাপড় বেচরা। তবে সিলেট যে জায়গাত আছি, এই জায়গাটার নাম আমি কইরাম না। আপনারা আমার চ্যানেলো কমেন্ট কইরা কইবা এটা কোন জায়গা। বাট আমি জায়গার নাম কইরাম না, বাট আপনারা কমেন্ট করবা, কমেন্ট কইবা এটা কোন জায়গা। তো আমি দেখাই আপনারে আগে, ও যে পিছনে যে জায়গাটা, পিছনে জায়গাটা, ও জায়গাটা যাইমু, আমি আপনারে দেখাইমু। বাট আপনারা কমেন্ট কইরা কইতে অইবো এটা কোন জায়গা। তো শুরু করা যাক। দাঁত কই? হ্যাঁ? দাঁত ভাঙ্গি গেছে। ভালা আছো তুমি? হ্যাঁ। ভালা নি? হাছাও নি? হ্যাঁ? এই দেখো, দেখো। সো ভিউয়ার্স, যতটুকু দেখানি সম্ভব অইছে, আমি আপনারারে দেখাইছি, আপনারা দেখছইন। আমরা তবে নাম আমি কইলাম না, আমি কুন জাগাত আছি, বাট আপনারা হয়তো বুঝতা পারছইন ভিডিও, যারা যারা নাম জাগা চিনইন, অবশ্যই কমেন্ট কইরা কইবা ইটা কুন জাগাত। বাট এখন আমরা বিদায় নিমু ইখান থাকি। তো ভালা থাকবা, আর দয়া করি যারা যারা দেখছইন কমেন্ট করবা, কুন জাগা থাকি দেখছইন কমেন্ট করবা। আর জাগার নাম যদি আপনারা চিন না থাকইন, তাহলে কমেন্ট করি কইবা আপনারা চিনছইন। সকাল থেকে সিলেট থাকি বিদায় নিই, ভালা থাকবা। আসসালামু আলাইকুম।